أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تنزيل الكتاب من الله العزيز الحكيم. إنا أنزلنا إليك الكتاب بالحق فاعبد الله، بالحق فاعبد الله مخلصا له الدين. ألا لله الدين الخالص والذين اتخذوا من دونه أولياء ما نعبدهم، أولياء ما نعبدهم إلا ليقربونا إلى الله زلفى إن الله، زلفى إن الله يحكم بينهم فيما هم فيه يختلفون. إن الله لا يهدي من هو كاذب كفار. صدق الله العظيم. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބިންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބީއެމްއެލް އޭޓީއެމް ބެހެއްޓުމަށް ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ނޫން ލަންދޫގަ އޭޓީއެމްގެ ހިދުމަތް ތައާރަފްކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ޙަފްލާއެއް. މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް، އޮނަރަބަލް މުޙައްމަދު ސައީދު، ނޫން އަތޮޅު ތަމްސީލް ކުރާ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފް، ބީއެމްއެލްގެ އެގްޒެކެޓިވް ޓީމުގެ މެމްބަރުން، ލަންދޫ ކައުންސިލްގެ ރައީސް ޢަބްދުލް ޢަޒީޒް މުޙައްމަދު، ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކުގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ލަންދޫ ސްކޫލްގެ ގްރޭޑު 5ގެ ދަރިވަރު ކައިލް ބިން ނާސިދް. ރަސްމިއްޔާތު ތައާރަފް ކުރަމުން މި ގެންދަނީ މި ބޭންކުގެ މަނަދޫ ބްރާންޗްގެ ކަސްޓަމަރ ސާވިސް އެސިސްޓެންޓް އަޅުގަނޑު ޒޫޝާން ޙަސަން. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފްގެ ވާހަކަފުޅު ދެއްކެވުން. ސީއީއޯ ޝަރީފް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މުޙައްމަދު ރަސޫލުއްލާހިއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލު ކުރަން. އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކުގެ ލޮބުވެތި ކަސްޓަމަރުން، ބޭންކުގެ ހީވާގި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ މި ރަށުގެ ރައްޔިތުންނަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ރަށުގަ ތިއްބަވައިގެން ބޭންކިން ހިދުމަތް، ފައިސާ ނަގަން އެހެން ރަށްރަށަށް ދަތުރު ނުކޮށް، ފައިސާ ޖަމާކުރަން އެހެން ރަށްރަށަށް ދަތުރު ނުކޮށް، ފައިސާ ޓްރާންސްފާ ކުރަން އެހެން ރަށްރަށަށް ދަތުރު ނުކޮށް، އެ ހިދުމަތްތައް ރަށުގަ ތިއްބަވައިގެން ލިބޭނެ ގޮތް މަގުފަހިވެގެން ދިޔަ ދުވަސް މީ. އާދެ، މުޅި ރާއްޖެ ބީއެމްއެލް އޭޓީއެމް މި މަޝްރޫޢަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރުޝާދުގެ ދަށުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް މާލީ ހިދުމަތްތައް ގެންދިއުމަށް ބޭންކުން ފަށާފައިވާ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. މި މަޝްރޫޢު ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވާ އަދި އެ މަޝްރޫޢު ކުރިއަށް ގެންދާ ގޮތް ބައްލަވާ ދެއްވާ އަހައްމިއްޔަތަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ދިވެހިރާއްޖެ ފަދަ ޖަޒީރާ ގައުމެއްގަ ކޮންމެ ރަށެއްގަ އޭޓީއެމް ގާއިމްކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. ނަމަވެސް، އެއީ ކޮންމެހެން ކުރަންޖެހޭ ބޭނުންތެރި ކަމެއް. އަޅުގަނޑުމެންގެ އަމާޒަކީ އެއްވެސް ރައްޔިތެއް އަދި އެއްވެސް ރަށެއް ބާކީ ނުކޮށް، އޭޓީއެމް ހިދުމަތް ކޮންމެ ރަށަކަށް ލިބިގެން ދިއުން. މިގޮތުން ކޮންމެ ރަށަކަށް އޭޓީއެމްގެ ހިދުމަތް ލިބެން ފެށުމާ އެކު، އެ ރަށެއްގަ ތިބެގެން ފައިސާ ޖަމާކޮށް، ފައިސާ ނަގާ، އަދި އެއް އެކައުންޓަށް އަނެއް އެކައުންޓަށް ޓްރާންސްފާކޮށް، ބިލްތަކަށް ފައިސާ ދައްކާ، ލޯނަށް ފައިސާ ދައްކާ، ކާޑަށް ފައިސާ ދައްކާ، މި ހުރިހާ ވަސީލަތްތަކެއް ގެ ރަށުގަ ތިއްބަވައިގެން އެކަން ކުރެވޭނެ ގޮތް ހަމަޖެހިގެން ދާނެ. އާދެ، ބީއެމްއެލް މެދުވެރިކޮށް ކަސްޓަމަރުން ކުރާ މުއާމަލާތްތަކުގެ 90% މުއާމަލާތް ކުރަނީ ޑިޖިޓަލްކޮށް. ބީއެމްއެލްގެ އިންޓަރނެޓް ބޭންކިން އަދި މޯބައިލް އެޕަށް ދުވާލަކު 1 މިލިއަނަށްވުރެ ގިނަ ލޮގިން ކުރޭ. އެހެންވީމަ، ޑިޖިޓަލް ޓްރާންސެކްޝަން އެބައި ވަރަށް ބޮޑަށް ކުރިއަށް މިދަނީ. އެކަމަކު، އެކަމަށް މަގުފަހި ކުރުމުގެ ގޮތުން ބޭންކިންގ ތެރެއަށް މި ރަށްރަށުގަ މި ބޭންކިންގ ދުރުގަ އަދި ވަސީލަތްތައް ލިބެން ނެތް ރަށްރަށުގަ އެ ވަސީލަތްތައް ގާއިމް ކުރަން ބޭންކިން ތެރެއަށް، އެ ނިޒާމްގެ ތެރެއަށް އަޅުގަނޑުމެން އެ ރަށްތަކުގެ ރައްޔިތުން ވައްދަން ޖެހޭ. އެހެންވީމަ، މިގޮތުން އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް މި އޭޓީއެމް ބެހެއްޓުމާ އެއްކޮށް، އަޅުގަނޑު މީގެ ބައެއް ނަންބަރުތަކަށް ދާނަން. ދާލުއަތޮޅުގަ އަޅުގަނޑުމެން ދާދި ފަހުން ބަހައްޓާފައިވާ އޭޓީއެމްތަކުން މިދިޔަ އޭޕްރީލް މަހުގެ ނިޔަލަށް ވަނީ 14 މިލިއަން ރުފިޔާ ޖަމާކޮށްފަ. ޖަމާކޮށްފައިވާ އަދަދު. އެހެން ނޫންނަމަ މި ގޭގަ ބަހައްޓާފަ ހުންނާނެ އަދަދު ބޭނުން ކުރަން ދޭ. އިނގޭތޯ؟ ހއ އަލިފްއަތޮޅުގަ އަޅުގަނޑުމެން ބަހައްޓާފައިވާ އޭޓީއެމްތަކުން މިދިޔަ ފަސް ހަފްތާ ތެރޭގަ އެބަ މި މުއާމަލާތް ކޮށްފަވޭ 8000 މުއާމަލާތް ފައިސާ ޖަމާކުރުމަށް 45 މިލިއަން ރުފިޔާ ޖަމާކޮށްފަވޭ. އިނގޭތޯ؟ މި ހަމަ އެކަނި ޖަމާކުރި އަދަދު އަޅުގަނޑު މި ދަންނަވާލަނީ. އެހެންވެ، މި ފައިސާ މި ވަދެގެން ދަނީ ބޭންކިން ނިޒާމްގެ ތެރެއަށް. މި ފައިސާ އިޤްތިޞާދުގެ މުހިއްމު ކަންތައްތަކަށް ބޭނުން ކުރެވޭނެ. ބޭންކުން ލޯން ދޫކުރަން ވެސް ބޭނުން ކުރެވޭނެ. ބޭންކިން ނިޒާމް ހިނގާ ގޮތަކީ ރައްޔިތުންގެ ފައިސާ ރައްކާތެރިކޮށް ބަހައްޓައިގެން އެ ފައިސާ ލޯންތަކަށް އިންވެސްޓް ކޮށްގެން އެގޮތަށް ކުރާ ކަމެއް ދެއްތޯ ބޭންކިންއަކީ. އެހެންވީމަ އޭގެ ވަރަށް ގިނަ ފައިދާ ލިބިގެން ދާނެ. ދެން ހަމައެކަނި އަޅުގަނޑު ބޭންކްގެ އޭޓީއެމް ބަހައްޓަނީއެއް ނޫން އިނގޭތޯ. އަދި އެހެން ނަންބަރުތަކެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. ބޭންކްގެ އޭޓީއެމް ބެލެހެއްޓުމަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދޭ. މިފަދަ ވަސީލަތެއް ގާއިމްކޮށްގެން މަސައްކަތް ކުރަމުންދާއިރު، އޭޓީއެމްގެ ޑައުންވާ ޓައިމް މިދެންނެވި ހިދުމަތް ނުލިބި މެދުކެނޑޭ ވަގުތުތަކެއް މަދުފަހަރެއްގަ އަތުވެދާނެ. އެހެންނަމަވެސް ބަލާލަމާ އުޅޭ މިދިޔަ އޭޕްރީލް މަހުގަ އިނގޭތޯ، ރާއްޖޭގެ އުތުރުގަ ބެހެއްޓިފައިވާ އޭޓީއެމްސްތައް ގާތްގަނޑަކަށް އެއީ 49 އޭޓީއެމްއިން އޭޕްރީލް މަހު ތެރޭގަ 138,863 ޓްރާންސެކްޝަން ހެދިފަވޭ. ކާމިޔާބު ކަމާއެކު ކުރެވިފަވޭ. އެފަދަ އަދަދަކަށް މުއާމަލާތްތައް ކުރެވިފަވާއިރުގަ މައްސަލަ ޖެހިފަވަނީ ކިތައް ޓްރާންސެކްޝަންތޯ؟ 32 ޓްރާންސެކްޝަން. މައްސަލަ ޖެހިގެން އަޅުގަނޑުމެން އެ މައްސަލަތައް ހަމަ ވަގުތުން ހައްލުކޮށް ދީފަ އެބަވޭ. 99% އޭޓީއެމް ހުރީ ހިދުމަތުގަ. އޭޓީއެމްތައް ހުރީ ހިދުމަތުގަ 99% ވަގުތުގަ. ކޮންމެސް ވަގުތެއް މި އޭޓީއެމް ކޮންމެސް ކަމެއް ދިމާވެގެން ޑައުން ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. މިކަމުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވޭ. އޭޓީއެމް ރަނގަޅު ގޮތުގަ ބޭނުން ކުރުމާ، އަދި ކައުންސިލްތަކުން އަޅުގަނޑުމެންނަށް އޭޓީއެމް ކަމެއް ދިމާވެއްޖެޔާ ވެސް އަންގާލަދެއްވީމަ އަޅުގަނޑުމެން އެކަމަކަށް ވަގުތުން އެޓެންޑް ކުރާނަން. އާދެ، މި މަސައްކަތް ކާމިޔާބު ކަމާއެކީ މި ނިންމާލެވެނީ އަޅުގަނޑުމެން ވަރަށް ގިނަ ބޭފުޅުންގެ މިންނަ މަސައްކަތުން. އެންމެ ފުރަތަމަ މިކަމުގެ ލީޑަރޝިޕަށާ މިކަމުގެ އިސްނެންގެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި މިކަން ވަރަށް ގާތުން ބައްލަވާ، މިކަމަށް މި ބައްލަވާ ހިތްވަރު ދެއްވާތީވެ، މިނިސްޓަރ އޮފް ޓްރޭޑް އެންޑް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަލްފާޟިލް މުޙައްމަދު ސަޢީދަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި އެ މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެއްކޮށް ބޭންކް އޮފް މޯލްޑިވްސްގެ މުވައްޒަފުންނާ ކައުންސިލްތަކުން މިކަމަށް ދެއްވާ އެއްބާރުލުމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދަކީ މި ކާމިޔާބަކީ، މި މަޝްރޫޢަކީ ވަރަށް ކާމިޔާބު މަޝްރޫޢަކަށްވެ، މިކަމުގެ ފައިދާ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ލިބުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާނުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް އޮނަރަބަލް މުޙައްމަދު ސަޢީދަށް. މިނިސްޓަރ ސަޢީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މާތް ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ޙުސްނީ މުބާރަކް، އަދި ނޫނު އަތޮޅުގެ ޢިއްޒަތްތެރި، ކެނދިކޮޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަފޫ، އަދި ހޮޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން މުޙައްމަދު ޢަލީ ޙަބީބް، ބޭންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖިން ޑައިރެކްޓަރ ޝަރީފް، ކައުންސިލްގެ ރައީސް، ނާއިބް ރައީސް އަދި ކައުންސިލްގެ މެމްބަރުންނާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރަށުގެ މި ހޫނު ވަގުތު ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން މިތާ އެބަ ތިއްބެވި. ދެންމެ ބޭންކް އޮފް މޯލްޑިވްސްގެ އެމްޑީގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް އެމަނިކުފާނު ފާހަގަ ކުރެއްވީ އޭޓީއެމްގެ ޚިދުމަތް ރަށެއްގަ ފެށުމުން އެކަމުން ކުރާ ފައިދާ ނުވަތަ ރައްޔިތުން ބޭނުން ކުރާ ނިސްބަތް. ވަރަށް އިމްޕްރެސިވް، ހަގީގަތުގަ ވިސްނާލަން ޖެހޭ. އެހެން ނަމަވެސް ސަރުކާރުތަކުން ވިސްނާފަ ނެތް ކަމެއް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ހިސާބަށް ދަތިތައް ހަމަ ގައިމުވެސް އެނގިގެން ދިޔަ ބޭންކަށް ފައިސާ ޖަމާ ކުރާ އަދަދު. ހާއްސަ ގޮތެއްގަ ރަށެއްގަ މި އޭޓީއެމްގެ ޚިދުމަތް ފެށުނީމަ ރައްޔިތުން އެ މެޝިނަށް، މެޝިން މެދުވެރިކޮށް ބޭންކް އެކައުންޓަށް ޖަމާކުރާ އަދަދާ އަދި މުއާމަލާތްތައް ގިނަވެގެން އަންނަ އައުން. އަދި އެ މެޝިން ބޭނުންކުރާ ވަގުތުތަކަށް ހަމައެކަނި ބެއްޔަސް ވަރަށް ގިނަ ކަންތައްތަކެއް ވެގެން އެބަދޭ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ކެމްޕޭނުގަ ރާއްޖޭގެ ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނަށް ކަންބޮޑުވާ ކަންތައްތަކަށް އެމަނިކުފާނު ބެއްލެވުމަށް ފަހު، ވަރަށް ގިނަ ރައްޔިތުންގެ ހަމަ އެދިވަޑައިގަތުމެއް ރަށްރަށުގަ މި ދަތި އުނދަގޫ އެތައް ކަންތައްތަކެއްގެ ތެރެއިން ފައިސާގެ މުއާމަލާތް ފަސޭހައިން ކުރެވޭނެ ގޮތެއް ހަދައިދެއްވާށޭ. ވަރަށް ގިނަ ސަރުކާރުތަކުން ވައުދުވެފަ އެ ވައުދު ހަނދާން ނައްތާލާފަ އޮންނަނީ. ހާއްސަކޮށް އޭޓީއެމް ކަންތަކުގަ މި ކެމްޕޭނަކާ ދިމާވީމަ ހަމަ ވަރަށް ގިނަ ސަރުކާރުތަކުން އެ ވާހަކަ ދައްކާފަ ދެން ހަބަރެއް ނުވޭ. ދެން ރައްޔިތުން އެ ސުވާލު އުފައްދަނީ. އެހެންވެ ރައީސް މިފަހަރު ޑޮކްޓަރ މުޢިއްޒުގެ ވެރިކަމުގަ އެމަނިކުފާނު ވެވަޑައިގެންނެވި ހުރިހާ ވައުދުފުޅުތަކެއް އޮތީ ފޮތެއްގެ ސިފައިގަ ނެރުއްވާފަ، ރައްޔިތުން އަތްޕުޅަށް، މި ކައުންސިލްތަކަށް މެމްބަރުންނަށް އަދި ހުރިހާ ބޭފުޅުންނަށް ލިބޭ ގޮތަށް އިންތިޒާމް ކޮށްފަ. އެގޮތުން މި އޭޓީއެމްގެ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ބޭންކް އޮފް މޯލްޑިވްސް މިއަށް އިސްނަންގަވާ އެ މަސައްކަތް ފެސިލިޓޭޓް ކޮށްދެއްވުމަކީ ހަގީގަތުގަ މި ޕްރޮޖެކްޓް ވަރަށް ބޮޑަށް އަވަސްވެގެން އަންނަ ކަމެއް. ބޭންކަށް ވިޔަފާރިއެއް ގޮތުގަ މިކަން ފެނިގެން ވަރަށް ދުވަސްވެއްޖެ މިކަން ކުރާތާ. އެހެން ނަމަވެސް، މި މުޅި ރާއްޖޭގަ މި ހުރިހާ ރަށެއްގަ ކުޑަ ރަށެއް، ބޮޑު ރަށެއް ބާކީ ނުކޮށް، މި ޚިދުމަތް ދިނުމަކީ، ހުރިހާ ރަށެއްގަ ދިނުމަކީ، ރައީސްގެ މި މަޝްރޫޢު، އެ މަޝްރޫޢު މިދަނީ މިހާރު އިރާދަކުރެއްވިއްޔާ، މިހާރު މި ލަންދޫ ހިމެނޭ ގޮތަށް، ދެން މި އަތޮޅުގެ ބާކީ އެބައިން އަދި ހަތަރު ވަރަކަށް ރަށް. އެ ހުރިހާ ރަށެއް އިރާދަކުރެއްވިއްޔާ މިއަދާ މާދަމާގެ ވަގުތުތަކުގަ ނިމުނީމަ، މިއަތޮޅު އެއްކޮށް، ނޫނަތޮޅު އެއްކޮށް، އޭޓީއެމްގެ ހިދުމަތާ ބޭންކިންގެ ހިދުމަތް ތައާރަފްކޮށް ނިމުނީ. އެއާ އެކުގަ ހާ އަލިފް އަތޮޅުގެ ހުރިހާ ރަށެއް އެހެރީ އޭޓީއެމްގެ ހިދުމަތް ގާއިމްކޮށް ނިމިފަ. ދާދި އިހަށްދުވަހު އަޅުގަނޑުމެން އެކަން ކޮށް ނިންމި. ދާލު އަތޮޅުގެ ހުރިހާ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ދަތުރުފުޅުގަ އެމަނިކުފާނު އެވަނީ ހަމަ އޭޓީއެމްގެ ހިދުމަތާ ބޭންކިންގެ ހިދުމަތް ހުރިހާ ރަށެއްގަ މިހާރު ގާތްގަނޑަކަށް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާފަ. އެހެން ވަރަށް ބާރު ސްޕީޑުގަ މިކަން މި ދަނީ. މިކަން ކުރިއަށް ދާއިރުގަ ތިބޭފުޅުންގެ ޝައުގުވެރިކަން އިތުރުވަމުން އަންނަ ސަބަބުވެސް އެނގޭ. އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވިސްނިވަޑައިގަންނަވާތީ މިކަން ކުރަނީ. މިސާލަކަށް މިރަށަކީ ކައިރި ރިސޯޓްތަކަށް ކުރުނބާ ކާށި، ހާއްސަގޮތެއް ކުރުނބާ ކަހަލަ އެއްޗިހި. އަދި އެހެންވެސް ވިޔަފާރީގެ މިރަށުގެ ހެދޭ ތަފާތު ތަކެތި. އޭގެ ތެރޭގަ މިރަށް މަޝްހޫރުވޭ ކުއްޅަވައް. ކުއްޅަވައް މޮހީޓޯ މިހާރު އޭގެ އައިސްކްރީމްސް ތިބޭފުޅުން އެބަ ހައްދަވާ، އޭގެ މިލްކްޝޭކްސް އެބަ ހައްދަވާ. އަދި މިތާ ކައިރި ރިސޯޓެއްގަ މީގެ އައިސްކްރީމް އެ ރަށުގެ ޕްރޮޑަކްޓެއް ގޮތުގައި ހައްދަވާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެހެންވީމަ، މި ކޮންމެ ކަމަކުން އަދި އޭގެ އިތުރަށް ރަށުގެ ޒުވާން ކުދިން ގޮސް ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާއިރު މައިންބަފައިންނަށްވެސް މި މެޝިން މެދުވެރިކޮށް ފައިސާގެ މުއާމަލާތް ކޮށްލެވޭނެ. ކާޑު އޮތިއްޔާ އެކޮޅުން ޖަމާކުރީމަ މިކޮޅުން އެ ބޭނުންފުޅުވާ ފައިސާ ނެންގެވޭނެ. އަދި މިކޮޅުން ވެސް ޖަމާ ކުރެވޭނެ. މިއަދުން ފެށިގެން އެކަން ވާނެ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް ފެސިލިޓޭޓްވެގެން މި އަންނަނީ ރަށު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ކުރީގަ އޮތް ތަކުލީފެއް ނައްތާލެވިފަ ފަސޭހައަކަށް ބަދަލުވެގެން. މިތަން ބަލާލީމަ ރަށުގެ މި އަރައިގެން އަންނަ މަލަމަތީން އިރާދަކުރެއްވިއްޔާ މިހާރު އޭޓީއެމްއެއް ވެސް ފެނި، މާލެ ދަތުރުކުރާ ބޯޓުފަހަރާ އަދި މިރަށަށް ވިޔަފާރީގެ ގޮތުގަ އަންނަ އެތައް ބޯޓުފަހަރެއް ދޯނިފަހަރެއް އަދި ކުޑަކުދިންގެ ޕާކާ ރަށުގެ ރައްޔިތުންގެ މި ހުރިހާ މުއާމަލާތެއްގަ ހިނގާ ބިގާ އުޅޭއިރުގަވެސް މިތަން ފެންނަ ތަނަކަށް ވެފަ ރަށަށްވެސް އަންނަ ރީތި ކަމަކަށް ވެގެންދަނީ ހިދްމަތްތައް ފުޅާވެގެންދާ ދިޔުން. އެހެން މިތަން ވެސް ހަމަ ރަނގަޅަށް ތިބޭފުޅުން ލޯތްބާއެކު ބަލަހައްޓާނެ ކަމަށް އަޅުގަނޑު ހަމަ ޝައްކެއް ނެތް މިންވަރަށް ޔަގީންވޭ. އެހެން މި ފުރުސަތުގަ އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ހުރިހާ ބޭފުޅުންނަށް ބޭންކުގެ ހީވާގި ސްޓާފުންނަށާ މެމްބަރުންނަށާ ދާއިރާގެ މެމްބަރު ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާއަކު ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން އެމަނިކުފާނު މަސައްކަތް އެބަ ކުރައްވާ. ހުރިހާ ވައުދުފުޅުތަކެއް ރައީސް ފުއްދަވާއިރު ހަމަ އެންމެ ގާތުގަ ހުންނަވައިގެން އެމަނިކުފާނަށް ބޭނުންފުޅުވާ އެހީތެރިކަން ފޯރުކޮށްދިނުން ހުސްނީ މުބާރަކް. އިނގޭތޯ؟ އެހެންވީމަ، މި ހުރިހާ މީހުން، ހުރިހާ ބޭފުޅުން ޓީމެއް ގޮތުގަ ކުރާ މަސައްކަތުން އިރާދަކުރެއްވިޔާ މި 5 އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފަވާ ހުރިހާ ވައުދެއް އިރާދަކުރެއްވިޔާ ފުދިގެން ދާނެ، އިންޝާﷲ. އެކަމަށް އެމަގަށް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެން މިރަށަށް އައިމަ ތިބޭފުޅުން ކިޔުއްވި ވަރަށް ހޫނު މަރުޙަބާއަށްޓަކާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން އޮންނާނީ ލަންދޫގަ އޭޓީއެމް ހިދުމަތް އިފްތިތާޙް ކުރުން. މި ހިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް އޮނަރަބަލް މުޙައްމަދު ސައީދަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފަށް ދަންނަވަން. އަދި ބޭންކް އޮފް މޯލްޑިވްސްއިން ލަންދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ކައުންސިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ޝަރަފްވެރި މެހެމާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް އަދި ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް ބައިވެރިވެދެއްވުން އެދެން. ކައުންސިލުން މި ފިލާ ހަވާލުވުމަށް ކައުންސިލްގެ ނާއިބު ރައީސް މަންސޫރު މުޙައްމަދަށް ދަންނަވަން.